ইয়াসমিন বারে নানি? ইতার কুনু খবর নাই। কুন সময় যদি কইলায় যে বিশ্রাবা এক চক্কর যাও, না, পরে যাইমু কইয়া আর খোঁজ খবর থাকে না। ইতা যে কইতাম নানি তানরে, কওয়ার মতন কুনু ভাষা থাকে না। কত করি যেন আমি কই, আমার কথা হুনইন নি? ও কতবার একটা একবারে দেখো, কই ইয়া আল্লাহ, তুমি ইনো কার লগে মাতরায়? আমি কুনতা বুঝছি না। আস্তা ঘর তুকাইয়া আইলাম, তুমারে পাইলাম না। কার লগে মাততাম, কও চাই? হ্যাঁ। বিশ্রাবায় কইতে কইতে এক চক্কর তুমি আও নি। ওই যেন ঘাস গুড় চাইরোবায় উঠছে। সব সারর ইয়ো তো ঘাসে টানিয়া নিয়া গিয়া। বল পাইতো কই থাকি? বুঝছি, তা ঘাস ইগু সবা করলেও আবার উঠি যায়। আচ্ছা, বাদ দেও অখন। তুমি ইনো আইয়া বই থাকলায়, হেরা কিবা আইও তারা? হেরা আইও। ও তুমার ফুরিরে দেখাত একদা গিয়া। আচ্ছা, তুমি আমারে একটা কথা কইবায় নি? কও চাই। 2 দিন বাদে বাদে, 2 দিন বাদে বাদে যে তুমি ফুরিরে এন্ডে হেন্ডে দেখানি টান দেও, হি? তুমার ফুরি যে গার তেরা, ইতা কুনতা মানে নি? আচ্ছা, অখন কিতা করতাম? ফুরি শিয়ান অই গেছে, গার তেরা অউকা, যেহেতু বিয়া দেওয়া লাগতো না নি, করে দিতাম তো অইবো। বিয়া শাদি তো দিতায় ঠিক আছে, অখন ফুরিরে আগে বুঝাও, বুঝাই উঝাইয়া এর বাদে দামান পক্ষরে দেখাও। এই যে কয়দিন বাদে বা আওয়া যাওয়া, ইতা তো শরম না নি, মাইনষে হুনলে কিতা কইবো? আর শরম তো বুঝছি, কুনানো লাগি যিবো। আমরা মা বাপ বুঝো না নি ফুরির লাগি, যেত ধরি ফুরিরে যদি বিদায় করিতাম পারি, একখানো শান্তি পাইলাম। বুঝছি তো, অখন বিদায় করাত লাগিয়া তো আর দিশা বায় দিতায় পারতায় নায়, বালা এগু দামান দেখিয়া তো দিতে অইবায়, হি? আর ফুরিও তো মানতে অইবো না নি। ওই, ওই, তখন তো ফুরি মানিলিতো পারে, কওয়া যায় না, আচ্ছা, অখন বাদ দেও। মানিলাইতো পারের কুনু ভরসা নাই, বুঝছো নি? আগে ফুরির লগে ফাক্কা মাত কথা মাতো, এর বাদে তুমি ভরসা পাইয়া দামান দেও। হায় আল্লাহ, মাত দেখবায় নে ফুরি মানিলিবো, ইনশাআল্লাহ। কওয়া যায় না, ফুরির মন তো আখতা ফিরি যিতো পারে। মানিলাইবো না নি? তুমি কইরায় তুমার ফুরিয়ে মানিলাইবো। তুমার ফুরি যে গার তেরা তুমার লাখান জীবনেও মানতো নায়, বুঝছো নি? তুমি কুনতা না করলে আর ওই করো নি কুনু সময়? আচ্ছা, আমার কথা বাদ দেও। একমাত্র ফুরি তো, ছোটবেলা তনে মায়া করতে করতে যেখান যে সময় চাইছে অখানউ দিছি, অউ এর লাগি একটু গার তেরামি করের। তুমিও বুঝাইও, আমিও বুঝাইমু নে। অখন কিতা করমু, তারারে কইলিছি, দেখাইলাই ফুরিরে। হুনো, আমারে কইও না, আমি তুমার ফুরিরে আর কইতাম পারতাম না, বুঝছো নি? ফুরিরে তুমি আদর দিতে দিতে বাদর বানাইছো, অখন তুমার ফুরি তুমি বুঝো। হায় রে আল্লাহ, অখন কাম নাই, ইনো দুইজনে তর্ক তর্কি করবার, আর তুমি গুসা কইরো না। অখন কইলিছি, মেহমান আমরা বাড়িত আর, তারারে একটু আদর যত্ন কইরা বিদায় করি, আর দেখি ফুরিয়ে কিতা কয়। এত অসুবিধা কিতা আছে, কও চাই? না, অসুবিধা কুনতা নাই, বুঝছো নি? তুমার গেছে তো অসুবিধা লাগতো না, আমার গেছে অসুবিধা লাগের। অখন কিতা করা লাগবো আমারে অখান কও। একটু নাস্তা উস্তা রেডি করতায় না নি ঘরো গিয়া? ফুরিয়ে তো করতো না, এগু তো গার তেরা, তুমি জানো। আচ্ছা যাও, 2 দিন বাদে বাদে জঞ্জাল হাঞ্জাও আমার লাগি। আল্লাহ, জঞ্জাল যে অখানে কও চাই। আজকে না অয় কালকে ফুরিরে তো বিয়া দিতে অইবো। আর দেখো, বান্দা জাফি লাখ টেকার সমান। মান সম্মান থাকতে যদি ফুরি ফুরি কুনুবায় দিলাইতাম পারি, অখানও তো বালা নাই। তুমারও একটাউ দুষ, তুমি আধা বুঝো, আধা বুঝো না। আর মাতিও না, অখন আইও। আটো, আটো। চাচা, চাচি দুইজনরে পাইলাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ বেটা, তোরে না কইছি তুই আমার সামনাসামনি পড়তে না, হ্যাঁ? ও চাচি, সামনে পড়তাম না কেনে? আচ্ছা, বাদ দেউক্কা, সুমনা কই? কেনে, সুমনার লগে তুমার অত দরকার কিতা? না, সুমনারে তুকাইরাম আর কি। ও চাচি, বউত জাগাত তো সুমনার বিয়ার ব্যাপারে চেষ্টা করলা, কুনু জাগাত তো মিলের না। যদি আমার ব্যাপারে একটু চিন্তা করতা। কিতা কইলে, হ্যাঁ? তোর সাহস তো বেটা কম নায়। দেখরায় নি, দিন দিন, দিন দিন তো তোর মুখ বাক্কা বেটা ফারক্ত অই যার, হ্যাঁ? আমার ফুরি তোর লগে বিয়া দিমু কেন? পাবলিক কিলাখান বেটা, হ্যাঁ? ওই বেটা, আমার ফুরির যদি বিয়া না অয়, তবু ঘরো বিষ রাখি দিমু, তবু তোর মতো বেটার গেছে আমি দিতাম নায়। তারপরে যদি বিষ রাখতাম পারি না, কাইট্টা টুকরা টুকরা অইলে গাঙ্গেদি ভাসাই দিমু, তবু তোর গেছে আমার ফুরি বিয়া দিতাম নায়। ও তো চাচা, আমারে ভুল বুঝলা। আমি কিতা মানুষ হিসাবে খারাপ নি চাচা? তুমি খারাপ না, অত বালাও নায় রে ফুত, বুঝছো নি? হি? যে তুমার বালাই কুনু জিনিস চকুত পড়ছে না আইজ পর্যন্ত। ওই বেটা, ওই যে তুই এক মাত মাতলে, তুই আমার ফুরির যোগ্য নি, আর তুই আমার ফুরির সামনে গিয়া খাড়াইতে পারবে নি? মনে কর তোর গেছে বিয়া লাইলাম, তোর গেছে যদি আইজ বিয়া দেই, কাইল সিধা বাত বাত করি কান্দি আইবে, আইয়া কইবে, "চাচা, আমারে বাঁচাও, আমারে বাঁচাও।" আমার ফুরি এমনেও তো গার তেরা, তারপরেও তো তোরে দেখতে পারে না। ও চাচা, আমি তো ইখান কইছি না, আর ইখান তো আমি চিন্তাও করছি না, আর ইটা আমি চিন্তা করতামও না। অইছে রে বাবা, অখন আগে কইরা চিন্তা করছো না, চিন্তা করতাম না, বুঝছো নি? হেষে কিন্তু ঠিকই চিন্তা করবায়, বুঝছো নি? ইতা জানা আছে আমরার বালা করিয়া। আচ্ছা, ই কার লগে মাতরায় বসে, কারণ এই বায়দি সময় লাগি তুমারে কইলাম। এই, তোর সাইকেল জ্বালা কইছুন তোরে, তান সামনে আর বলিস না। খবরদার, আমার বাড়ির সিট গার্ড আইস না। কই যাইতা রে বাবা, তুমি যাও, যাও। আমরারও বাক্কা তুরা কাম আছে, যাও, যাও রে ফুত। গেছে গিয়া বই রইলে কিতা লাগি, আও। ও চাচি, কইতাম আছলাম, চাচার ঘরো বইন, কুনুবায় বিয়াও অর না, যদি আমার কথা চিন্তা করতা আর কি। হুন রে বাবা, কুনখান থাকি কুনখান কইলাইমু নানি, আর মন খারাপ করবে, বুঝছস নি? যা মাতছস তো মাতছস, হুনিলাইছি। আর কুনুদিন ভুলবশত আমার সামনে আমার ফুরির ব্যাপারে তুই অন্তত মাতিস না, বুঝছস নি? যোগ্যতা অর্জন কর বেটা, যোগ্যতা অর্জন করিয়া যেলান প্রস্তাব লইয়া আইতে, তে এক সময় মানিয়া নিলাম নে। চাইর পয়সার যোগ্যতা নাই বেটা, বউত বড় মনো কররে নিজেরে। যা অখন যা। আচ্ছা, যাগি রে বা, খানোকা তোর চাচির কাজ করতে তুই জানোস, কুন সময় রাগ উঠবো আর কিতা তো নি, কিতা করবো, আর তিন বাজার লাগাইবে আরো। বললে কি আর হকলর দাম দিতে পারে? বেটা, ইখান রে বাবা যে খবর পাইছি, বুঝছো নি? ই বেশি অবস্থা ভালা নায়। বউত মানষে কইন্যা দেখি দেখি ফালাইয়া গেছইন গি বেটা। হুনো আব্বা, কে ফালাইয়া গেল আর কে রাখিয়া গেল, ইতা আমরার দেখার দরকার আছে নি? আমরা বারইছি কইন্যা দেখার লাগি, আমরা গিয়া দেখমু। আমরার যুদি ভালা লাগে, তাইলে আমরা ফাইনাল করি আইমু, আর ভালা লাগে না লাগে, তাইলে আমরা থুইয়া আইমু, অসুবিধা আছে নি? না, না, ভাই, এগু ঠিক কইছইন। না, অসুবিধা না, ঠিক কইছইন, ঠিক আছে। আচ্ছা আব্বা, এখান কথা কও চাই, তুমি কিতা আমার লগে অউ পর্যন্ত, মানে তারার বাড়ি পর্যন্ত যাওয়ার নিয়ত আছে নি তুমার? ও বাবা, নিয়ত না থাকলে বেটা আইনি? ফুয়া বাড়িত বিয়া করাইতাম ফুয়ারে, নিয়ত না থাকলে কিন্তু তুমার যে ব্যবহার, তুমি বাড়ি থাকি বারনির পরে যে একটা গাগরামি আরম্ভ করছো, আমার তো মনো অয় তুমি তারার বাড়ি পর্যন্ত পৌঁছিতায় না করি ইতা কররায়, যে রাস্তা থাকি আবার ফিরিয়া যাইতাম গি। না রে বাবা, বাবা, যেখান হুনছি বেটা অখান কইলাম, না কইলে তুমরার লগে কিলা লান লাগে না। যেছা তা হুনো আব্বা, আমার সুজা মাত, কে ফালাইয়া গেল আর কে রাখিয়া গেল, নিশ্চয় দুষর লাগি ফালাইয়া গেছে না নি? অউ দুষটা কিতা আমরা গিয়া দেখলে সমস্যা আছে নি? আচ্ছা রে বাবা, তে চলো, আর কোনটা আচ্ছা, চল। চলো রে বাবা। চলো। আর তুই না নি, একটু কম মাতিস। তুই হকল জাগাত গেলে বেশি মাতিস। তোর মাতটা একটু কমা। আচ্ছা রে ভাই, আটো। খাড়াও, খাড়াও, খাড়াও। আমরা গাঁত ই গুট বান্ধিয়া আটা অপরিচিত মানুষ নিশ্চয়ই কইন্যা দেখার। ও বেটা, ও বাবাজি, তুমি কেন বুঝলায় কিলা বা? আমরার গাঁত গুট বান্ধিয়া অপরিচিত মানুষ। আপনে কে? আপনারে ঠিক চিনলাম না। আপনার গাঁওর মুখা কিতা অইন্য গাঁওর মানুষ আটিয়া যাওয়া নিষেধ নি? নিষেধ উষেধ না, তবে আপনারার যে অবস্থা, লেবাস, হ্যাঁ। লেবাসে আমার কাছে মনে অইছে যে কইন্যা দেখাত যাইরাম। মনে করো কইন্যা দেখাত যাইরাম, তুমার কুনু সমস্যা আছে নি? গাঁওর হকল ফুড়িন্তরে তুমি চিনো নি? আমার কুনু সমস্যা নাই, তবে আমরা গাঁওত যে কইন্যা দেখাত আয়, তারারে আমি বিভিন্নভাবে সাহায্য সহযোগিতা করি আর কি। আচ্ছা, আচ্ছা, আপনে সাহায্য সহযোগিতা করইন নায় নি? হে মিয়া, তুমারে তো দেখিয়া মনর সাহায্য সহযোগিতার বদলা আঙ্গুল দিয়া ফেস লাগাইয়া দেও। বালা মানুষ তো দেখতে মনর না আমার গেছে। জনাব, আপনারা আমারে ভুল বুঝবা না, আমি কিন্তু আপনারে সাহায্য সহযোগিতা করার লাগিউ আটকাইছি। ও বেটা, বেটায় কিতা কইতা চাইরা হুনিলাই না কেনে আমরা? আব্বারে বা, তুমিও যারে যেন পাইলায় তার মাত হুনা লাগবো। রাস্তার মানুষর মাত হুনার দরকার আছে নি? না, দরকার নাই। ও বা ভাইসাব, বেচারায় কিতা কইতাছে আগে হুনি না, কউক্কা আপনে। আচ্ছা, আপনারা কইন্যা দেখাত যাইরা কার বাড়ি? কেনে? ইরন মিয়ার বাড়িত। ইরন মিয়ার বাড়িত? ব্রেক গিয়ার লাগাউক্কা, ব্রেক গিয়ার লাগাউক্কা, আর নাইলে সামনে অ্যাক্সিডেন্ট করবা। কেনে, কেনে? ব্রেক গিয়ার লাগাইতাম কেনে? ও বেটা, হুনলায় না নি? বেটায় কইলে আগেদি গেলে অ্যাক্সিডেন্ট অইতো পারে। আব্বারে বা, তুমি এক মাত মাতো। আমরা কিতা গাড়িয়ে যাইরাম না বিমানে যাইরাম যে আগেদি গেলে অ্যাক্সিডেন্ট করমু? ও ভাইসাব, ইটা হি অ্যাক্সিডেন্ট, হি অ্যাক্সিডেন্ট না, মনে অয় কইন্যার বাড়িত সমস্যা আছে। হ্যাঁ? ও বা, কিতা কইতায় চাইরায়, একবারে খুলাসা করি কও, ই আন্তাজে মাতিও না, কিচ্ছু আছে নি ইনো? ও বেটা, খাওয়াইতে দেবলা, গলা পরিষ্কার করিয়া খাওয়া। ও আইলা জাগাত, অখন হুনুক্কা, আপনারা যে বাড়িত কইন্যা দেখাত যাইরা, ই কইন্যার লগে জিন ফেরেত সবতা লাগাইল। ই কিতা কও বা? ও বাবা, আমি তো রে বাবা জিন উন নাই রে বাবা, জিন ফেরেত। আব্বারে বা, দেখি তুমি মুখ বন্ধ করিব। বাবা রে। ও ভাইসাব, ই কইন্যার লগে জিন ফেরত ভূত হকলতা লাগাইল। হয়। আপনে জানলা কিলা? আমি জানতাম না নি, ইগুনু আমার চাচার ঘরর বইন। ও আচ্ছা, দুশমন তাইলে ঘরর ভিতরে নায় নি? মানষে কইন না নি, ঘরর শত্রু বিভূষণ। ও মিয়া, তুমার আপন চাচার ঘরর বইন নি? আপন চাচার ঘরর বইন নি? না, না, আপন চাচার ঘরর বইন না, লাগাবাড়ির আর কি। লাগাবাড়ির চাচার ঘরর বইন? হ্যাঁ। ও কিলা বদনাম খান গাইরায় তুমি, হ্যাঁ? হ্যাঁ, বদনাম নায় রে বা, তুমি বুঝো না। এই পর্যন্ত নানি, ই কইন্যারে 50 জন দামান্দে দেখিয়া ফালাইয়া গেছে গি। হ্যাঁ? ই কিতা কও? তে তো হাছাউ জিন লাগাইল। ও আক্কেল আলী, না রে বাবা, ইনো যাওয়া যাইতো নায়। ও বাবা, ইখানতা বাদ দিলা রে বা। আব্বারে বা। ও বা, তুমি আমারে চিনো না নি? যেহেতু তাইন কইছইন অউ কইন্যার লগে জিন লাগাইল, ভূত লাগাইল, নায় নি? আমিও জিন লাগাইল, ভূত লাগাইল কইন্যা অগুরে বিয়া করতাম, অগুরেউ বিয়া করমু করলে আর কুনুগুরে বিয়া করতাম নায়। চলো আমার লগে। ভাইসাব, বুঝিয়া কইরা নি, দেখো কিন্তু। এই, ইনো দেখা দেখির কিতা রে? কিতা আছে দেখা দেখির? বিয়া তুই করতে না আমি করতাম? আমি করতাম। ডিসিশন আমার। ও মিয়া, তুমি নু বাড়িছো কেনে? ফুটো, ফুটো, ফুটো। শালার, এর লাগিও কেউরে উপকার করতে নায়। চাইছলাম একটা উপকার করতাম। মাইনষে কয় না নি, বালা করলে হালা ডাকে। অয়। যাওগি, হালাও ডাকছি তুমারে, যাওগি। যাও, যাও, ফুটো। চাচার ঘরর বইন যদি বিয়া করি, তে তুমি বয়সে হালাউ অইবায়। সম্বন্ধী কইতে আছে, কিন্তু তুমারে সম্বন্ধী ডাকতাম, তুমি চুতিয়া। ও আক্কেল আলী, একজরা চিন্তা কর রে বাবা, অনো একজনে কইলো, অউ আইতে আরকজনে কইলো, আর আমিও কিছু হুনছি রে বাবা। আব্বা, আমারে এখান কথার উত্তর দিবায়নি? কও চাই। হ্যাঁ? মানষর ফুড়িন্তর বদনাম গাওয়া অইলো গিয়া মানষর কিতা স্বভাব? স্বভাব। স্বভাব নায় নি? মানুষ কিন্তু অলাউ। মানষর কাম অইলো মানষর বদনাম গাওয়া। ইতা বাদ দেও। আমার ফাইনাল ডিসিশন, কইন্যা দেখাত গেলে অগু দেখা যাইমু। তারপরেও রে বাবা, কইন্যার কিতা বেটা অকাল পড়ছে নি? আরো কতখানো কত বালা বালা কইন্যা আছে, হখানো গিয়া দেখমু নে রে বা। আব্বা রে বা, আমি এর চেয়ে বালা কইন্যা দেখতাম নায়, কারণ এর চেয়ে বালা কইন্যা আমার লগে যায় না। বালা কইন্যা এগু দেখিয়া তারে বিয়া করাইলাও, আমারও খারাপ অগু দরকার। অইছে রে বো, তোর যেটা বালা মনো কর, অতা কর রে বাবা, বাদে কিন্তু আমারে দুষিস না। ওই দেখো, বিয়ার কথা হুনিয়া এক বাপ ধরছে, এই, ও বা চাও, ও বা চাও, তোরে অখন বিয়া করাইরাম না। আচ্ছা, আগে যা, যা রে বাবা, তোমরা যাও। দরকার রে বাবা, আমার জিন পরি কই গিয়া বিয়া করতে? আইও, আইও। আটো। আটো। ও বিয়াই, জি ভাই। খাওয়া দাওয়া তো শেষ, আলহামদুলিল্লাহ। তে, ফুড়িগুতা তো দেখাই দিতা। তে আমরাও কিছু মাত কথা আগুয়াইলাম নে। হায় দাদা, খাইছো না তো অসুবিধা কিতা? বউক্কা কিছু সময়। আর নাইলে যদি দয়া করি তফসি আমায় ইনো রাখি দেইন, তে ভালা অইলো নে। একলাই থাকি দিমু, গপসপ করমু, অসুবিধা কিতা? সকাল থাকি তো আইলাম। আর আস্তা দিনো খালি খাবাইরা। একবার অতা চা দিরা, লাচ্ছি দিরা, সেমাই দিরা, নুডলস দিরা। আর কত সময় বইতাম? আসলে আমরা বাড়ি একলা রাখি আইছি, বুঝরা তো? আমরার আর বাড়িত মানুষ নাই। থাকা যাইতো নায়, আমরার কাম কাজ আছে। দয়া করি যদি আমরারে বিদায় দিলাইন, ভালা অয়। আব্বা কিতা কই? জি। ওরে বাবা, যাইবায় গি। ও তো আইরা, দেখিলিবা, অসুবিধা নাই। জি, জি, বিয়াই। ডাক দিলাউক্কা। জি, জি, ঠিক কইছইন। আর চা রুটি খাইলে, খাইলে। আচ্ছা, আমরা যাউক্কা। আচ্ছা, আচ্ছা, ঠিক আছে। এ, কই গেলা? হ্যাঁ? এই, তুই কিতা লাগাইছস গো? হ্যাঁ? হিবায় উবাই রইলে কেনে? তেরো ইয়া। তুই আর কি কত অপমান করতে, বেইজ্জত করতে আমরারে? তুমরারে আবার আমি কিতার বেইজ্জত করাইছি? হ্যাঁ, বেইজ্জত করতে না তে কিতা? তুই এনো আইয়া উবাই রইছস কিতার লাগি? এমনে উবাই রইছি। এই, মান সম্মান যাওয়াইছস না নি তুই, হি? অউ পর্যন্ত তোরে কতগু দামান্দে দেখিয়া গেল। একটা বিয়া তোর কুনু জাগাত ঠিক অয় না। তোর গাততেরামির কারণে নায় নি, হি? কিতা গাততেরামি করতাম? তুমরার কর্তা নাই, বার্তা নাই, হুট করি লইয়া আইও দামান। আমি কিতা বারবার গিয়া তারারে দেখাইতাম নি? দেখরায় নি, হি? ফুড়িয়ে কি জাতর বড় গলা করিয়া মাতের ঘরো মেমান থইয়া। এই, তোরে কতবার কইছলাম গো, একজরা হাজিয়া ফাড়িয়া অউ ঘরো আইতে, তুই আইলে না কেনে? আমি হাজতা হুজতা পারতাম নায়। আচ্ছা, হাজা হুজা লাগতো না, যেলা আছস অলা আয়। না, আমি পারতাম না। কেনে তুই পারতে না, হি? তুই যুদি অখন তারার সামনে যাস না, তে আমরার মান সম্মান রইবো নি? কিতা বেটি? মাতে নি দেখো। কইলাম তো যাইতাম নায়। কেনে তুই যাইতে না গো? কিতার লাগি তুই যাইতে না? কেনে আমারে কইতে অইবে না? আমি গিয়া বারবার দেখাইতে পারতাম নায়। দরকার লাগলে তুই বারবার দেখা দিতে না কেনে, হি? আর তোর কারণে তো বারবার দেখানি লাগে। তোর কারণে তো, কিতা? কিতা অইছে? আম্মা গো, মাথা গরম করিও না। রগ কিন্তু উল্টি যিবো অখন। দেখরায় নি, হি? ফুড়ির মাত কথা দেখরায় নি। যা গো ফুড়ি, কুন্তা মাতলাম না, খালি মেহমান ঘরো, বুঝছস নি? নাইলে অখন তুই দাঁত কিরিমিরি কিলাখান খাস, আমি তোরে দেখিয়া নিলাম নে। কিতা, মারতায় নি? মারো, আমারে মারো। মারিয়াও তবু ইন থাকি যাওগি। আমি তবু তারার সামনে যাইতাম নায়। দেখরায় নি, ফুড়ির সুফানি কমের, হি? এই, তোর বাপে যুদি হুনইন না নি? এ, কুন বালা তুমারে পাঠাইলাম নিবার লাগি? অখন ইনো কিতা করো? তুমি আমারে কুন বালা পাঠাইতায় কিতা? তুমার ফুড়ি জান নি, তুমার গাততেরা ফুড়ি অগু, তুমার ফুড়িরে জিগাও না কেনে? এ বেটি, কিতা অইছে? আমি কুন্তা বুঝলাম না। কিতা অইতো, তাই যাইতো না তারার সামনে। কেনে যাইতে না? তুই কিতা লাগি যাইতে না? কেনে যাই? আব্বা, আমার বারবার দেখা দিতে ভালা লাগে না। আচ্ছা, বারবার কিতা আমি হাতে দেখাইরাম নি তোরে? তুই যুদি তারার লগে ভালা ব্যবহার করতে, ভালা মুখে মাততে, তো একবারে অইগেলো নে। আমার কিতা কুনুবায় কম আছে নি? আমার ফুড়ি কিতা অসুন্দর নি? আমার ফুড়ি তো 10 জনর লগে একজন, কিন্তু তো তোর ব্যবহারে তারা পছন্দ করে না। তুই ব্যবহারটা ছাড়, দেখবা নি একদিন অইযিবো। আব্বারে বা, আমার মাথা গরম করিও না। না রে পুত, মাথা গরম করিস না, মাথা গরম। শুনো আব্বা, ও পুত, তুমি তারার সামনে যাইবায় গি, সুন্দর করি মাতবায়। ও আব্বা, অতা কইয়াউ তো তুমি আমারে তারার সামনে নেও। ও আব্বা, তারা যেতা তুমারে জিগাইবো না নি? শুনা পুত নু, আমার ফুড়ির যে আকল, বুঝছত নি? তুমি উত্তর দিলাইও তারারে, আর কুনু অসুবিধা নাই। অউ দেখছায়, মাইনষে নানানতা মাতে, আব্বারে শরম দে, তোর মারেও শরম দে, কয় হিরণ মিয়ার ফুড়ির না জানি কুন দোষ আছে, মাইনষে দেখি দেখি ফালাইয়া যায়গি। অতা হুনতে কিতা আব্বার আম্মার ভালা লাগে নি, কছাই? এরে, তুমি কারে কিতা বুঝাও, হি? অনো তুমার ফুড়িরে বুঝাইয়া ঘরো নিবায়, হনো গিয়া দেখবায় ঠিকই আবার উল্টা পাল্টা করবো, বুঝছো? আচ্ছা, তুমি আর মাতিও না, আমার ফুড়ি আজকে এমনেউ যাইবো। আমি কিতা সাদে মাতি নি, হি? হায় আল্লাহ, কইলাম নু মাততাম না, দেখবায় না, আমার ফুড়ি আজকে গিয়া তারার লগে সুন্দর ব্যবহার করবো। আচ্ছা, সুন্দর ব্যবহার করলে তো ভালা। আচ্ছা, নে নে রে পুত। ওই, ওই, ঠিক আছে, একটু পরে আইরাম, তুমরা যাও। ইয়া আল্লাহ, আল্লাহ। দেখছো না? না, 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 বেটি পুত। ও বেটি পুত, এই মনে আয় আব্বা, তারা আমার বাচ্চার বইয়া রে। এসে আব্বা শরম পাইনি রে পুত। আইও, আইও, আমরার লগে আইও। আও, লইয়া ফুড়ি লইয়া। আইও রে পুত, আইও, আইও। আমার ফুরি যে ভালা। কিতা রে, তোমার কত সময় অইছে? 20 মিনিট তো অই গেছে। এ বেটা, তোরে রে বাবা অত ঠিকই কইলাম। দেখ, ইনো নিশ্চয় কুনতা আছে। কিতা আছে নিশ্চয়? নিশ্চয় কুনতা আছে, যেটা আছে, ইটা তো দেখিয়া আসবো আমরা নিজ চোখে। অত মাত মাতো না। বাবা রে, কুনতা না থাকলে অনো সকাল থাকি বই থাকছি বেটা আইয়া। বিয়াইরে খালি ওর আইন ফুরি, ও আইন নিরাম, ও আইন, জি ওই বউকা, চাও। ও বাবা, ইটা মেহমান বাড়ি, ইটা চিল্লাইলে অইবো নি, খালি দেখ চাই, খালি মাতো। চিল্লাইরাম নি বেটা। তোরে আমি বারবার কইরাম, তুই বিষয়টা চিন্তা করি দেখতে রে, বাবা, বাবা, তোমার মুখখান বন্ধ করি বও। আমরা বইছি যখন আরো কিছু সময় বই যাই, লইয়া এর বাদে যাইমু। হন্ডা তুইয়া যাইতাম না। আচ্ছা রে বাবা, আমি বইলাম। বন্ধ করো। ভাই, ভাই, I, I, I. বও, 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 বও। বিয়াই, আই চিন্তা করো। বিয়াই বউকা ভাই না। আচ্ছা, বাবা, অসুবিধা নাই। অসুবিধা নাই, বউকা। আমি তো বইতে বইতে উঠছি এখন। ইতা আমি দেখিয়া কিতা করতাম? কথারে দেখতো। বিয়াই, দেখউক্কা বিয়াই। দেখউক্কা বিয়াই। কুনতা জিকাইবার অইলে জিকাউক্কা। ওই, ওই। কুনু অসুবিধা নাই। ও কামাল, ই বেটি দেখি দেড় বেটারি। দেড় বেটারি হোক আর আড়াই বেটারি হোক, ইটা দিয়া আমরা কিতা করতাম? ও, ইখান ঠিক কইছো তো। আমি না, তুই জিগা। আমি জিগা। আচ্ছা, আপনার নাম কিতা? কিতা? নাম কিতা? নাম না জানিয়া কিতা ইনো আইছইন নি? আমার নাম জিগাইছইন, নাম কও না। সুমনা, সুমনা। সুমনা, সুমনা তো খুব সুন্দর নাম। লেখাপড়া কতখান করছইন? লেখাপড়া কতখান করছি? ইখান আপনে জানিয়া কিতা করতা? অইছে বাদ দেও, লেখাপড়া দিয়া আর কিতা করতায়? আর কুনতা জিকা করতায় নি, তাহলে জিকা করবো। জি, জি, জিকাউক্কা। আমার আতর আঙ্গুল ঠিক আছে নি, আমার পাও ঠিক আছে নি, আমি আটতে পারি নি, আমার চুল লাম্বা নি। জি, জি, আপনে ভালা কথা মনো করছইন, একটু চুলটা দেখাইবা নি? কিতা? এই, তোরে চুল দেখাইতাম কেনে? তুই কিতা আবার বিয়া করতে নি? ফালতু কুনানের। না, না, কিওর চুল দেখতো? আমরার দেখা শেষ। কিতা বা আর কুনতা জিকা করতায় নি? না বা, আর কুনতা জিকা করার নাই। আর কুনতা জিকার না থাকলে সালামি দেই। এই, কিতা শুরু করছো তুমি? ও আম্মা, যেরা যেরা আমারে দেখছে, সবাই আমারে সালামি দিছে। তে তারা সালামি দিত না? বুঝছেন? জি না, জি না। সালামি দিতাম না কেনে, সালামি দিমু। ধরো বাবা, ধরো, সালামি ধরো। 1000 কিতা? অত সময় ধরি সময় নষ্ট করছইন। আর টেকা আছে নি? ও আম্মা, আও। কিতা কইতাম দরকার, ফুরির বয়স তো কম, আর একটু গাঁট তেরা, বুঝে না কুনতা। আপনারা কুনু চিন্তা করবা না, আপনারার মানিব্যাগ আইলে আমি রিটার্ন দিরাম। জি না, কুনু সমস্যা নাই। আর মানিব্যাগর লাগি আমরা চিন্তাও কররাম না। মানিব্যাগ যুদি ফিরত দিতে অয়, তে কইন্যা সহ দেউক্কা। আপনার ফুরিরে আমার পছন্দ অইছে, আমি মানিব্যাগর লগে কইন্যাও চাই। বাবা, আমি কুনতা বুঝরাম না। ভাই, কিতা কইন? আমিও কুনতা বুঝরাম না রে বাবা। ই ফুরিরে বিয়া করি হে কিতা করতো? ই কিতা কইন বা? হাছাউ কিতা আপনে আমার ফুরিরে বিয়া করবা নি? জি অয়, আমি আপনার ফুরিরে বিয়া করমু। আপনার ফুরিরে আমার পছন্দ অইছে, তবে আমার একটা শর্ত আছে। শর্ত? আচ্ছা, কও চাই কিতা শর্ত? শর্ত অইলো, আমি আজকে এবং এখনো বিয়া করমু। আলহামদুলিল্লাহ, আমি রাজি আছি। তাইলে বিয়ার ব্যবস্থা করউক্কা, কাজি আনউক্কা। আব্বা, বিয়ার ব্যবস্থা করো। আমি অন্তত বিয়া করিয়া এরপরে উঠমু, বিয়া না করিয়া উঠতাম নায়। আচ্ছা রে বাবা, তুমি কইরা তুমার পছন্দ অইগেছে, আমরা তো না করি পারতাম নায়। বিয়াইও তাইন রাজি অইগেছে, আলহামদুলিল্লাহ। তে দেখো, আমি যেখান করার লাগে করমু। আচ্ছা, ঠিক আছে। আমার কুনু সমস্যা নাই। বিয়াই যাও। ও বিয়াই। জি বিয়াই। ফুরির লাগি দেখো, কুনু চিন্তা ভাবনা করইন না। আইজ থাকি ফুরি ইগু আপনার নায়, ফুরি ইগু আমার। আলহামদুলিল্লাহ, খুশি অইলাম ভাই আপনার কথা হুনিয়া। ও ওলা নি যেলা কইছইন, ওলা আমার ফুরিগুরে মায়া করিরা, ভাই, ফুরি তো আমার, আর বেশি আহ্লাদ করছি, বুঝছইন? ইনশাআল্লাহ বিয়াই, আমার লাগি দোয়া করইন যান, বাদ বাকি আল্লাহর। আমার একমাত্র ফুরি, বুঝছইন নি, চাইছলাম না ইলাখান বিয়া অইতো, কিতা করমু, ফুরির নসিবো আছিল বিয়াই। আম্মা, চিন্তা করবা না, আর মন খারাপ করবা না। আমরা দরকার অয় পরে দুই পরিবারে মিলিয়া একটা অনুষ্ঠান করিলিমু। আব্বা কিতা কইন? অনুষ্ঠান? ওই, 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 ওই তো, ওই তো। ওই বিয়াই, আমি তো চাইছলাম অনুষ্ঠান করি দিতাম, কিন্তু কিতা করমু, আপনারা তো মানলা না। আপনারা যে উড়াউড়ি লাগাইছইন, আর আমিও দিলাইলাম, কই আর কিতা করমু, তা দিলাই, আমি তো ওখানেও কমজুরি। হ বিয়াই, আপনারা তো জানিয়াও নিও নেরা আমার ফুরিগুতারে, আমার ফুরি একটু গার তেরামির দোষ আছে, বুঝছইন নি? ও বিয়াই, ইতা তো জানি, এরপরে আশপাশ থাকি কিছু হুনছি বিয়াই, ইতা কুনু সমস্যা নায়, আমরা জানিও নিরাম। ও বিয়াই, পরে জানি ওগুলো ইয়া কুনু বিচার আচার অয় না। আপনে আপনার নিজর ফুরি মনো করি হগুতারে সামলাইয়া রাখবা। আমি যেলা অতদিন সামলাইয়া রাখছি ফুরিরে, বুঝছইন নি? জি না আব্বা, চিন্তা করবা না, কুনু বিচার আইতো নায়। এক কাম করো, ফুরিরে আর ফুয়ারে মিলাইয়া দেও। ওই, ও বেটা, পুত্র বা, তোমার আত কিতা? তুমি আমার আত ধরছো কেনে? আমি কইছি নি, আমার অনুমতি ছাড়া তুমি আমার আত ধরিলিছো? আমি যখন কইমু তখন ধরবায়। ও বেটি, অখন থাকিয়া ফুয়া তোর জামাই, হি? ফুয়ায় আতো ধরতা না, তে কে আতো ধরতো গো? আম্মা, আমার অনুমতি ছাড়া আমার আতো ধরতা কেনে? হ্যাঁ? ও কামাল। আমারে ডাকো কেনে? তুমি সামলাও। তে কারে ডাকতাম রে বেঙ্কু? দেখছো নি? হি? তোমার ফুরির অবস্থা তুমি দেখছো নি? আহা, মাতিও না। এমনেও ঠিক অইবো না, তারে তো দেখিয়াও নিরা, ইনো অসুবিধা কিতা? এমনে ঠিক অইতো আর কুনদিন, অখন যুদি ঠিক অয় না, তে পরবর্তী কিতা ঠিক অইবো নি? দেখবা নি, এমনেও ঠিক অইবো। আর আমার বিয়াইয়ে জানইন, দামান্দে জানইন, পুতরায়ও জানইন, ইগু যে একটু গার তোরা, ইনো অসুবিধা কিতা আছে? তারা কুলাইয়া নিবা নে। ঠিক অইলে অউক বা না অইলে না অউক, এ ব্যাপারে যেন আমি কুনু কথা হুনি না। জি না আম্মা, আপনে কুনু চিন্তা করবা না ইতা লইয়া। যেহেতু আমি জানি শুনি নিরাম, ইটা আমি আমারও সমাধান করমু। আপনারার গেছে কুনু সময় বিচার আইতো নায়। আর আমরা হাজব্যান্ড ওয়াইফর ব্যাপার তো, ইটা আমরা সমাধান করিলিতাম পারমু। আচ্ছা রে পুত, সমাধান করিলে আমার ওটা বালাই মনে করি। ওই, ওই, আমিও তো রে পুত, তুমারে দেখিয়াও বিয়া দিরাম। খালি ইখান নায় যে তুমারে যেদিন আমি দেখছি, অউ দিনও মনে করছি যে তুমি আমার ফুরিরে লইয়া সংসার করতা পারবায়। অউ এর লাগি রে পুত আমি রাজি অইছি। ও আব্বা, তে যাইগি চলো আমরা, বেইল বাক্কা অইগেছে। ওই, ওই। ও আক্কেল আলী, তাইও, ও বিয়াই। আচ্ছা, বিয়াই। বিয়াই, তে যাইগি। আচ্ছা, বিয়াই, যাও। চিন্তা তো করইন না তার ফুরির লাগি। জি আচ্ছা, জি আচ্ছা। ভরসা রাখইন যেন আমরার ফুরি সুখে থাকবো। আচ্ছা, আচ্ছা, যাইগি আমরা। আরে, ও, সালাম করো, সালাম করো। তোমার হউররে সালাম করো বেটা। এ আল্লাহর পুত, আল্লাহ, আল্লাহ, সালাম রাখতো না রে পুত রে। ও, কুলাকুলি করো। ও, মানে, এ নিও বাবা। জি, আচ্ছা। তোমার হউররে সালাম। আরে বাবা, আমারে লাগতো না, বাঁচিয়া থাকো বাবা, বাঁচিয়া থাকো। আও। আচ্ছা, লো। আই, আও বাবু, আই। আব্বা যাও। আও। ভাই, আটো, আটো, আটো। আল্লাহ, যাও। বিয়াই, বিয়াই। বিয়াই, বিয়াই। ও বিয়াই, বিয়াই। যাই। আচ্ছা, আচ্ছা, আচ্ছা বাবা। সালাম করিয়া, সালাম করিয়া। তুমি দেখি মন খারাপ করিলে, কুনটা বুঝলাম না। মন খারাপ করতাম না নি, হোসাই। পাগল অউক, ছাগল অউক, এর বাদেও তো আমার ফুরি। ইখান অবশ্য ঠিক কইছো। অখন ঘরটা আমার একবারে খালি খালি লাগবো। আস্তাটা ঘর দেখছো না নি? অউ এক রুকার লাখান, যেখান কইতাম ডাইনে কইলে বাউয়ে যায়, বাউয়ে কইলে ডাইনে যায়। ই ফুরি ছাড়া আর আমরার কেউ আছে নি কও? আইও, মন খারাপ কইরো না। আল্লাহ, আল্লাহ। লইস ঠিক মতো। গারুরও বেদনা করে রে বাবা। কতবার? ওই লইতে না, হ্যাঁ? লইতো। খারাপ কর, খারাপ কর। ই কিরা ব্যাপার? কইন্যা দেখাত গেলা, অন্দিকে কইন্যা লইয়া যাইরাগি? কইন্যা লইয়া যাইরাম কিনা? কইন্যা বিয়া করিয়া এর বাদে লইয়া যাইরাম। লইয়া যাইরাম কি মানে কিতা আছে? ইটা বাদ ভাষায় মাতো কেনে মিয়া? এ বেটা, আমার ফুয়ারে বিয়া করাইয়া লইয়া যাইরাম, কবুল কওয়াইয়া। অউটাও জীবনের পয়লা দেখলাম। গেলা কইন্যা দেখাত, অখন থাকি বিয়া করিয়া লইয়া যাইরাগি। কেমনে কিতা? কেমনে কিতা ইখান তুমারে কইতাম কেনে? তুমি কে? হ্যাঁ? অনো আইছো মাঝখানো মিয়া মুরব্বিয়ানা দেখাইতায়। রাস্তা ছাড়ো। বাবারে, আর মাতিও না। আমার ফুয়া ইগু অন্ধভক্ত অইগেছে। তুমি যেতা যেতা কইছলায়, সব তো হাছা, সবতা হুনিয়া রাজি অইয়া আমার ফুয়ায় বিয়া করি লইয়া আইছে। ভাইরে বা, তুমি আর মাতিয়া বেড়া লাগাইও না, যাইবার দেও। না, আমার অবশ্য কুনতা করার নাই। মিয়া বিবি রাজি তো ক্যা করেগা কাজী। চাচার ঘরর বইন, তুমারে খুব সুন্দর লাগে। এই, কিতা কইতে চাইরে? হ্যাঁ? কিতা আর কইতাম? আমার চাচার ঘরর বইনরে আজকে খুব বিউটিফুল লাগে। অগুতা রাখো চাই এত। চাচার ঘরর বইনরে বিউটিফুল লাগে, নানি? অয়, হ্যাঁ? বুঝলাম না। চাচার ঘরর বইনরে বিউটিফুল লাগে, নানি? অয়, বিউটিফুল তো লাগে তো। আবার কিতা, চাচার ঘরর বইনরে বিউটিফুল লাগে? আরে বাবা, সুন্দরে সুন্দর কইতাম না নি? ও আব্বা, হ্যাঁ? গাড়তেরা ভাবি ঘরো নিরাম, অখান দেখা যায় ভাই গাড়তেরা অইগেলা। খাড়ো, খাড়ো, দেখি দুনো কিতা অয়। আমার বউরে তুই কিতা কইছত? সুন্দর কইছি। আবার কথায় কিতা কইছত? বিউটিফুল কইছি। এই, এই, ভাইসাব, ভাইসাব, বুঝলাম না। খারাপ, খারাপ, ভাইসাব, ভাইসাব। আমার বউরে তুই সুন্দর কইতে কেনে? কেনে কইতে? আর কইতাম না, আর কইতাম না। ক, কেনে কইলে? হ্যাঁ, বাবা, কুনতা মাতরা কেনে? ভাইসাব দেখি মাইর লাগাইছইন। এ বেটা, কিতা মাততাম? হেও তো আরো বড় গাড়তেরা, আমার কথা কুনু হুনবো নি? দেখো চান রে বা, কিতা জলদি আটকাও। আমার বউরে সুন্দর কইলে কেনে? ভাইসাব, সুন্দর কইলে কেনে? সুন্দর কইলে কেনে? অন্যায় কইরা, অন্যায় কইরা। ও আক্কেল আলী, ও আক্কেল আলী, ও আক্কেল আলী, আক্কেল আলী। ও ভাইসাব, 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 ওগু আরো বড় গাড়তেরা, আর ফিটা খার আর ঘুরিয়া। ও আক্কেল আলী, আরে বাবা, ওই বেটা, হকলতার মাথা গরম করলে, ও বেটা, ও। আয়, খুলো দিতাম। আয়, আয়, আরে বাবা, আমরা যাই, বাবা রে, আমরা যাই। আমার বউরে হে সুন্দর কইলো কেনে? আচ্ছা, বুঝছে না রে বাবা, ভাইসাব, আইও রে বাবা। এই, অগু কিতা তোর চাচার ঘরর ভাই নি? না কইরাম, অগু কিতা তুমার চাচার ঘরর ভাই নি? ওই, গাঁওর সম্পর্কে। গাঁওর সম্পর্কে তে তুমারে সুন্দর কইলো কেনে? ইগুরে কিয়া জিকাও সুন্দর কইছে কেনে? আমি সুন্দর দেখিয়াই তো সুন্দর কইছে। হালার পরে, আব্বা, তুমি আমারে আটকাইলা কেনে? এ কামাল, তুই আমারে আটকাইলা কেনে? আইজ তারে আমি মাটির তলে, উবা, আমি একটু রে বাবা, পারে না, আইও রে বাবা, আইও। আক্কেল আলী, আইও রে বাবা। না, না, আব্বা, হে সুন্দর কইতো কেনে? আমার বউরে হে সুন্দর কইতো কেনে? এইগু ভুল করিলিছে, আরে বাবা, আইও, এইগু ভুল করিলিছে। আটো। আও, আও। ভাবি, আটো, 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 আটো। আব্বা, হ্যাঁ? উবা চাই। কুন বেবাটর ফুয়ায় অনো গরু দিগদারা দিল, হ্যাঁ? ও দেখো চাই। এ বেটা, ইনো দিগদারা দিছে তে তোর সমস্যা কিতা রে বা? রাস্তার গাছ নষ্ট করিলার বা। তার বাপর জাগা নি ইনো দিগদারা দিল। হে ইনো দিগদারাইতো কেনে? আইজ তার গরু মারিলিমু আমি। ভাইসাব রে বা, আর মাথাখান গরম করি না। মনে আছে নি, গতবার এক বেটা ছাগল ডিগা দিতলো, তুমি কিতা করছো? লাত মারি গিয়া ছাগলটা মারিলিছো। তুমার কারণে 20,000 টেকা জরিমানা দিছি। দয়া করি বন্ধ করো রে বা ভাইসাব, চলো এবলা, চলো। এই, তুই মাতিস না, তোর মুখখান বন্ধ রাখ। আর জাগা পাইলো না নি, গরু যখন অনো দিগদারা দিছে, তার গরুরে আমি আইজ জানে মারিলিমু। এ বেটা আক্কেল আলী, ও বাবা, তুই এক কাম কর রে বা, ই গরুটা যদি মারস রে বাবা না নি, তে মিনিমাম আমার 60 থাকি 70 হাজার বরিয়া দেওয়া লাগবো রে বাবা। আব্বা, বরিয়া দেওয়ার চিন্তা করি এ বাবা, বাবা বুঝ, ও গতবার মারছিল সদরুলর ফুয়ারে বাজারো, ইগুরে যেমনে থাপ্পড় মারছিলে 32টা দাঁত ফালাইছো। এক মাস হসপিটাল আছে। ওই হসপিটাল দিয়ে আইতে পারছে না, আই গরু ঘুমাই দিতাম। বাবা রে বা। থামো রে বাবা, থামো রে ভাই। এ কামাল, তুই মানে আটকাইছ না। 1 লাখ টেকা জরিমানা দেওয়া লাগবে এগুলাকে। 1 লাখ কেনে? লাগলে 10 লাখ টেকা জরিমানা দিমু। তুমরা জানো না নি, গাটরা মানুষ আমি দেখতাম পারি না। ভাইসাব, মাথাটা আর গরম করিও না। নয়া বিয়া করছে, মাইনষে কিতা কইবো? মাইনষে আবার কিতা কইতো রে, হ্যাঁ? আর নতুন বিয়া করি কিতা ফটো উঠি গেছি নি? মাইনষে করে না নি নতুন বিয়া? হগু গেল কই, হগু? ও বা, হগু গেল কই? ও দেখি আমার বউরে নতুন সুন্দর কইছে, হ্যাঁ? ও, হগু গেল কই? ও বাবা, ও পুত, বন্ধুরা, বুঝছি রে বাবা, ও সবটা বুঝছি রে বাবা। মাইনষে উল্টা পাল্টা মাতিয়া তুমার মাথা গরম করাইলা। আবার মাতিও না। আমার সেন্টিমিটার অখন বউত উপরে, বুঝছো নি? এই মুহূর্তে যদি কেউরে 10 মিনিট আমি না বাড়ি আই, তাইলে আমার ই রাগ থামতো নায়। বুঝছি রে বাবা। এ কামাল, তুই ইতা বন্ধ করস না রে। এ কামাল, তুই এনে হুত, আমি তোরে 10 মিনিট বাড়ি আই, 10 মিনিট তোরে বাড়ি আইলে আমার রাগ কমি যিবো। ওরে ও ভাই, মানুষে মারার থাকি আমারে মারো, ধরো, মারো, মারো, মারো। কামাল, হ্যাঁ? তুই নিজর ভাই অইলে কিচ্ছু করার নাই রে ভাই, আমার রাগ উঠি গেছে, তোরে 10 মিনিট না বাড়ি আইলে আমার রাগ কমতো নায়। ও ভাই, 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 ও পুত, আই, আই, বাবা, বাবা, আই রে বাবা, এই বাবা, এই বাবা, এই আস্তা, কামাল আয় রে, এই বেন্দা কামাল আয় রে। বাবা, আয় রে বাবা, আয়, আয়, আয় রে বাবা, মাথা গরম করিস না। পাগলা, গাটরা, যত গাটরা তুমার ভাই। আমার বেগও বইতে বইতে আমার দিন যার কি। কিরে? ইনো ইলো কই দিছো কোনে? গাড়ি তো পরের বাড়ি, এখানে নিজের বাড়ি। উঠে উঠে যাও। উঠো। বিয়াক্কুলর বিয়াক্কুল। হ্যাঁ? আর জাগা নাই নি গরু দিগদারা দেওয়া, হ্যাঁ? রাস্তার উপরে দেওয়া লাগে নি? আর হিগুয়ে, হিগে তুমারে সুন্দর কইলো কেনে? তার কত বড় সাহস। সুন্দর। দেখি একটু ঘুরে যাও, ঘুরে যাও, ঘুরে। তুমি ডরাইও না, তুমারে মারছি না। মশা আছিল না, বুঝছো নি? মশারে মারছি। কত বড় সাহস তার, আমার বউর গালো বইয়া আমার বউর রক্ত খাইলতো, অত সুতা নাই। তাও আমার জানে মারি দিছি। বুঝছো নি? ডরাইও না। দেখি, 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 মশা, মশা। মশা, মশা, কই মশা? ও, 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 ডাকে, ও ডাকে, বেনবেনি ডাকে, বেনবেনি ডাকে। ইনো মশা নাই, ইনো মশা নাই। ও, ডাকে। বেনবেনি ডাকে। ইনো মশা নাই। মশা, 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 মশা। না, না, ইনো মশা নাই, মশা নাই। কত বড় গাটরা মশা, হ্যাঁ? গাটরা মশা কও, মাছি কও, আর মানুষ কও, আর পশু কও। গাটরা কুনটা আমি দেখতাম পারি না। আমার গাট তার থাকি আরো বড় তেড়া, বুঝছো নি? না, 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 ইনো বও, বও। মশা নাই কিতা কও? আমি তো দেখরাম মশা। ওরে তোর মাথার ভিতরে কি? তোমার মাথার ভিতরে কি? ওলা গো, ওলা গো, ই কিতা করো, ই কিতা করো? আচ্ছা, মশা খাইলে আমারে খাইলাও, তোমার কিছু করা লাগতো নায়। না, না, নাই, নাই। বও, বও, বও। না, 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 না। আমার মনে হয় মশাটা কাটছলা। না, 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 না। হ্যাঁ? গেছে কি, গেছে কি? আচ্ছা, বুঝছো নি? গার তেরা কোনো জিনিস আমি দেখতাম পাই না। আচ্ছা, আমারে একটা কথা কও চাই। তোমার গার তেরা আছে নি? না, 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 না। হ্যাঁ? আমার গার তেরা না, আমার গার সোজা। সামান্য তেরা আছে নি? না, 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 আমার এই রগে গেছে তেরা আছে নি? না, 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 আমার রগে গেছেও তেরা না। ঠিক আছে, তোমার যেহেতু গার তেরা নাই, তে আর কোনো সমস্যা নাই, ঘুমাও। আর গার তেরা যদি অয়, তে আমারে কইও। গার তেরা আমি নগদ সোজা করতে পারবো। ঘুমাও। হালার মশা। হ্যাঁ? ঘুমাও। আল্লাহ। না, না, মশা নাই, হ্যাঁ? মশা নাই, মশা, কোন মশা? না, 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 মশা নাই, মশা নাই। কোন মশা? মশা নাই, মশা নাই। হ্যাঁ? না, না, তুমি না, না, হ্যাঁ? কোনো মশা নাই, কোনো মশা নাই, মশা? কোনো মশা নাই। না, না, কোনো মশা নাই, কোনো মশা নাই। আমার কানো মশা আইতো না। আচ্ছা, আমার কানো মশা আইতো না। ঘুমাও, ঘুমাও। ঘুমাও, হালার মশা। আজকে অবশ্য কয়েল আনছি না, সমস্যা নাই। আজ থাবড়াইয়া কটির মাঝে মশা। আল্লাহর মশা। আম্মা, বও। আব্বা, বও। বও। কিতা অবস্থা আম্মা, ভালা নি? ও পুত, হুনো আগে। তুমি কোনো সমস্যা করছো না তো? না আম্মা, কোনো সমস্যা হইছে না। কোনো অসুবিধা হইছে নি রে? না আব্বা, কোনো অসুবিধা হইছে না। কোনো উল্টাপাল্টা করছো না তো? বাড়িত যেতা করো, ইতা করছো না তো? আব্বা যে আইলাম, আম্মা যে আইলা, কোনো শরম পাইতাম নায় তো? না আব্বা, কোনো উল্টাপাল্টা করছি না। ইটা তো আমার নিজর বাড়ি, এরদায় পাগলামি করছি। আর ইটা তো আমার হউর বাড়ি। যাই হোক গো মাই, আল্লাহর দরবারো লাখ লাখ শুকরিয়া, আল্লায় যে ও বুঝ দিছইন তোর মনে, বুঝছস নি? আমি তো আরো বেটি ডরাইয়া আইতাম চাইছলাম না। ওই রে পুত, তোর মা তো আইতেও আছিল না। কয়, "না, না, ইনো গেলে যদি শরম পাই, ফুড়িরে যদি ওলা উল্টাপাল্টা করে।" ও আমি জুরে লই আইছি, বলে, "আচ্ছা, আও।" ইবায়ও কইন ফুড়িরে দেখবার লাগি যান যারগি। আচ্ছা, ও বেটি পুত, দামান বেটা কই? আর তোর হউর বাড়ির এরা কই? ও তো রুমো আছে। সালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারা কোন বেলা আইলা? হতো রে। ও আইছে। আপনারা তো আরো 2 দিন আগে আওয়ার কথা আছিল, বড় লেট করি আইলা। ও বেটা, আসলে যা ঝামেলা তুই আর ফুত আওয়া যায় না, বুঝছো না নি? আর একলা জানতো রে পুত, ওবা যাওয়া লাগে, ওবা যাওয়া লাগে। ও তারিখ করলাম তোমার হরির লইয়া আইতাম, আইতাম, ও আর কি। এরে হুনো, তুমি আব্বা আর আম্মার লগে গফ করো, আমি চা বানাই লই আই। আচ্ছা, যাও। ও সুমনা, তুমি এখন চা বানানি কি লইছেন গো পুত? আম্মা, আমি এখন সবতা পারি। মাশাআল্লাহ। আচ্ছা, যাও। তুমি মজা করে চা বানাইও। ও বেটা পুত, আমার দেখে তো খুব খুশি লাগে রে বাবু, আনন্দ লাগে। আব্বা, আমি আপনারারে তখনও কইছলাম না নি, ইটা আমার উপরে ছাড়ি দেইন, আপনারা ইটা লইয়া চিন্তাও করবা না। আমরা তো, তোমার আম্মা তো ডরাইতে ডরাইতে শেষ। ওই যে কইরা যে 2 দিন আগে আইবার কথা আছিল, ও ডরাইয়াও তাইন আইরা না, যে না জানি ফুড়িরে কিতা করে দামান্দর লগে। হয়, কোনো শরম উরম পাইনি, এর কারণে বেটা আইতাম নি না নি, আইতাম নি না নি চিন্তা করতাম, বুঝছো নি? যাই হোক, খুব ভালা করছেন আম্মা আইছেন। আব্বা, আপনার ফুড়িরে লইয়া আপনারা আর চিন্তা করবা না, আপনার ফুড়ির মতো ভালা মানুষ আর কেউ নাই। গার তেরামি একবারে শেষ। আলহামদুলিল্লাহ, হুনিয়া খুশি অইলাম রে পুত। ও পুত, একটা কথা তোমার কাছে জানতাম চাইরাম। ও ফুড়িরে 25 বছর আমি লালন পালন করলাম, ফুড়িরে গার তেরামি ছাড়াইতাম পারলাম না। তুমি 2 দিনে কিলা ছাড়াইলা রে পুত? অখানতা একটু কইবায় নি? ইতা হুনিয়া কিতা করতা আব্বা? ইতা বড় লম্বা কাহিনী। একটা কথাই আছে না নি, যে যেলা তার লগে ওলা। আমার অইলো বউ যেলা জামাই ওলা।